وعن عمر رضي الله تعالى عنه أنه سمع رسول الله صلى الله عليه وسلم يقول: لأخرجن اليهود والنصارى من جزيرة العرب حتى لا أدع إلا مسلما. رواه مسلم. މާތް ރަސޫލު ޢުމަރުގެފާނު ކިބައިން ރިވާޔަތްވަނީ، ކަލޭފާނު ވިދާޅުވަނީ، ކަލޭފާނު އަޑުއެއްސެވީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނިކޮށް، ޔަހޫދީންނާ ނަޞާރާއިން ޢަރަބި ކަރައިން ތިމަން ކަލޭފާނު ނެރުއްވާ ހުށީމޭ، އެއީ ހަމައެކަނި މުސްލިމަކު ފިޔަވާ އެތާ ނޫޅެފުމަށް ދާންދެން އެ ހިސާބުގަ. މުސްލިމުންނަށް ވަންދެން ތިމަން ކަލޭގެފާނު އެ މީސްތަކުން ނެރުއްވާ ހުށީމޭ. އެކަމަކު އެކަލޭގެފާނު ނުނެރުއްވާ އެކަލޭގެފާނުގެ ޒަމާނަކު. ހަމައެކަނި ބަނޫ ނަޟީރު، ބަނޫ ޤައިނުޤާ، ބަނޫ ޤައިނުޤާ މީހުންނާ، ބަނޫ ޤުރައިޟާގެ މީހުންނާ، ބަނޫ ނަޟީރު މީހުންނާ އެކަލޭގެފާނު މަދީނާ ނެރުއްވި. މަދީނާ ނެރުއްވި. ބަނޫ ޤައިނުޤާ މީހުން ދިޔައީ ފަލަސްޠީނަށް. އެމީހުން ދިޔައީ ޝާމު ކަރަޔަށް. ދެން ބަނޫ ނަޟީރު މީހުން ދިޔައީ ޚައިބަރަށް. ބަނޫ ނަޟީރު މީހުން ދިޔައީ ޚައިބަރަށް. ދެން ބަނޫ ޤުރައިޟާގެ މީހުން ޤަތުލު ކުރެއްވި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޢަހުދު އުވާލީމަ ބަނޫ ޤުރައިޟާގެ މީހުން ޤަތުލު ކުރެއްވި. އެކަމަކު އެމީހުން ތިބީ ހަމަ ޢަރަބި ކަރައިގަ. ޢުމަރުގެފާނު މި ރިވާ ކުރައްވަނީ މި ޙަދީޘްފުޅު، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނު ދުނިޔޭގަ އެކަން ނުކުރައްވާ. އެހެން ނަމަވެސް އެކަލޭގެފާނު މިއޮތީ އެގޮތަށް ވިދާޅުވެފަ. އެގޮތަށް ވިދާޅުވެފަ، ޢުމަރުގެފާނު އެކަން ތަންފީޒު ކުރެއްވީ. ޢުމަރުގެފާނު އެކަން ތަންފީޒު ކުރެއްވީ. އެކަލޭގެފާނު ޚަލީފާ ކަމުގަ ހުރިހާ ޔަހޫދީން ޖަޒީރަތުލް ޢަރަބުން ނެރުއްވީ. ޢަރަބި ކަރައިން ނެރުއްވީ އެކަލޭގެފާނު. ހުރިހާ ޔަހޫދީން. މިތާ ޢަރަބި ކަރައި މުރާދަކީ ޙިޖާޒު ކަރަ އޭރުގަ. އޭރުގަ ޙިޖާޒު. އެގޮތަށް އެކަލޭގެފާނު އުއްމީދު ކުރައްވާފަ ހުރި ކަންތައްތައް ބައެއް އަޞްޙާބު ބޭކަލުންގެ ޒަމާނުގަ ބައެއް އަޞްޙާބު ބޭކަލުން ވަނީ ތަންފީޒު ކުރައްވާފަ.